ওই, পিকনিক যে খাইতায়, এক সপ্তাহ থাকি ঘুরিরায়। পয়সা কত উঠিছে হুনছইন? না। মাত্র 51 টেকা উঠিছে। আর হে দিছে মাত্র 6 টেকা। তুই তার বায় চাইরে যে, তুই কত দিছস? 3.5 টেকা। ই টেকা দি এখন কিলা, কিতা খাইতায়? পিকনিকো খাইতায় কিতা? ইনো আর জিকাইতা কিতা? খসি, খসি দিয়া খাইমু। না, না, খসি না। ব্রয়লার খাইতাম, ব্রয়লার। খসিত গন করে। ওই, হো, ওইকে বেশ বাল বাগনামি করে। ওগুরে উঠে দাও। ব্রয়লার দি আরেকবার পিকনিক খাইনি। উঠাও ওগুরে। তোরে ইনো কিগে কইছে ফাকনামি করতে? ওই, ইগু নাই। ইগু তুই পিকনিক খায় না নি, আমার 6 টেকা বার করি দেওয়া লাগবো ডাইরেক্ট। ইগু নাই। না, আমি বার করি দিমু গিয়া। কিতা? ও, হগরে কও আমার 50 টেকা দিতো। হগে ঋণ করি নিয়া তুমরারে অনো নিয়া দিছে। ও খরচা দিলেই তো। এক কাম করো না, ওগুরে রাখিলাও। আনাইলে খাইবা এখানো। ও তার বন্ধ ঘর এখান আছে, ওখানো খাইলিমু সারা। আচ্ছা, ওই বই। ও ভাই, ওইটা বাদ দে। আমি কই হুনো। চলো। ও বগাইন, একে খসি দিয়া খাইলি তো, একে ফারামি মুরুগ। ওই, 51 টেকা দিয়া ফারামি মুরুগর ফুটকি খাইবায় নি তুমরা? খসি খাইলিতায়। আমি কইয়ার ঠান্ডার মাঝে আঁশ লইয়াও, তুমি তাইন খালি দরবার কররায়। হুঙ্গা বিসির বিসি। 1 টেকাও দিছো না, আর তুমারও আঁশ জানে কন্নি। 51 টেকা দিয়া কিলা পিকনিক খাইবায়? অইতো নায়, এখন বাড়ি থাকি আনা লাগবো সামান। এখন কে কিতা আনতে পারবায়, ওটা কও। আমি করি আনমু। ই বিছুয়া ইগুইন্তরে কেগিয়ে মাতায়। যেগুইন্তে মাতিতা, ইগুইন্তে মাতিরা না দেখরায় না নি? আরে ওই, তুই যা, গিয়া তোর মার জুঙ্গো থাকি ডিম আনিস। আর তুই কিতা আনতে? আমি করি আনমু। করি নি। আর তুই মিঠা তেল, ধুর বেটা, মাথাত বই যাস না আইয়া। কইছি তো খাওয়াইমু, তে ইতা খরচ কিতা লাগি? তুই মিঠা তেল পুরা 2 আঙ্গুল আনিস। 2 আঙ্গুল না অইলে অইতো না। আবার হুনো, ব্রয়লারর জিম্মা আছি আমি। ডাইরেক্ট মাত। দুইটা আনমু, আর তাও পড়লে কওয়া যায় না, তিনটা আনলিতে পারে কিবা নি ভাই। তে তো ঠিক আছে, ওই ব্রয়লারর টেনশন করিও না। আমি, চলো, উঠো। আমি ইয়ে করি না। আমি ইয়ে করমু। জলদি, জলদি, বাকি সামান তো আনো। ওই, যার যারি সামান লইয়া আও গিয়া। আর ওই, তুমরা যাও, গিয়া জাগা সাফ করিয়া গাত এগু কুদিয়া চুলা আগুন উগুন ধরাও গিয়া যাও। আর আমি দোকান থাকি ওটা সামান লইয়া আই গিয়া। নাইলে যে মুরগি কেক কইলা, তে তো মালিকে ফুতাইয়া বেড়াইব। আল্লাহ, যদি মায়ে দেখইন তে কিতা অইতো, ফুতাইয়া বেড়াইবা। এগু মাইর মুরুগ। এই, কিতা বে? দিনর পরে কুকুর আইগেলো না কিতা মুরুগ নেওয়াত? চুয়া! চুয়া, চুয়া! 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 দেখরায় নি গুলামর ও ভাই, ও ভাই রে ভাই, ও ভাই। তো ডিম তো, ডিম তুইয়ে থাকি। এরে ডিম তুইয়ে থাকি। এরে, ডিম তো এটা ঘুরে লইয়া আইতা বাড়িত। আর না হাঞ্জা বাদে তো হামাইবা আইয়া বাড়িত। বুঝবাই ভাই। ফাঁস লাগে তুমি মুদুল ডিম লই যাও না। ইগু তো গেছে গি রাগ করি, এখন তো তেল তো আমি তো আনা লাগবো। সিধা মাইর গেছে যাইমু, গিয়া কইমু, "2 আঙ্গুল তেল দেও, 2 আঙ্গুল পারো না, 1 আঙ্গুল দেও, আইজকু পিকনিক খাওয়াও লাগবো।" আছে দাদা। আলু, পিয়াজ, রসুন, মরিচ, বাখর। কিতা ওটা বিয়া ওয়া লাগছে না কিতা? না চাচা, আমার লগরও কিন্তু আশা করছেন পিকনিক খাইতা। ও পিকনিকর লাগি থোড়া সামান। আচ্ছা, উবা, ওখান লো, আমি তোরা সামান দিই। আচ্ছা চাচা, ডিসকাউন্ট ডিসকাউন্ট অইবো নি? কিতা ওটা অত সামান নিতে ডিসকাউন্ট তো দিয়া দিমু না। তে দেও চাচা। আমার দোকানো 100 টাকার সামান নিলেও আমি ডিসকাউন্ট দেই। ক পিয়াজ কতখান? 5 টাকার পিয়াজ দিলা চাচা। হ্যাঁ? তাইলে আমি খরচ নি বেটা। কইলাম না নি চাচা, বাজেট থোড়া কম। ক রসুন কত টাকার? রসুন দুই বিচ্ছির দাম কত চাচা? ধুর বেটা, যে লাম্বা স্লিপ এখান লইয়া আইছত, বাজেট কত টাকার ওখান আমারে কস না, আমি তোলা দিলাম অনে। যে স্লিপ লইয়া আইছত, বুঝা যায় তোর দুই তিন বাড়ির বিয়ার স্লিপ। বাজেট 51 টাকার চাচা। তে আমারে ওলা ফার্স্টে তো কইতে, আমি ওলা মিলাইয়া দিলাম অনে তো। আবার কস ডিসকাউন্ট অইতো অন থাকি। কিতা, 1 আঙ্গুল তো অই গেছে। তেলর যে দাম, অগুইন দি রান্দা অইবো, ডিম বয়েল অইবো। বগা আমার, ইগুন আমার 14গুর কপালো ভরা দিতা। ও মাই রে মাই, চুরর চুর। মুরুগ তো, তো, তো। বালা করে কিছু আনছত নি, না মুখ আতো লইয়া আইও? চাউল আনলাম আমি, এখন রান্দিমু। রান্দিতাম তেল খালি। তেল লইয়া আয়। তুমি রেডি করো। আর তুমরা হকলটিয়ে হুনো, বগলা তুনে যেলা কইবো ওলা। একটায় উল্টা পাল্টা কিচ্ছু মাতিবায় না, কিচ্ছু করবায় না। যেলা কইবো ওলা হুনবায়। ও, তার আন্দা অইতো। না, না, ইতার আন্দা অইতো কি? মুরুগ আনাত গেছে, ইগু মুরুগ লইয়া। দুইটা মুরুগ আনবো। কইয়ার সকাল থাকি বই রইছি, পেটর ভুকে ফিটিস জ্বলের। ধুর বেটাইন, মরি দিরায় কিতা লাগি? ও তো লইয়া আইবো, আইলেউ বানাইলিমু, বানাইয়া খাইলিমু। ইনো কিতা ডঙ্গ আইছইন, আইয়াও তো বক্কাত করি হারাই দিলায়। কিতা, সবর তনে টেকা দিছি বেশ আমি। আর তুই কিতা লাই ডিম্বা করলে আমার মুখ? আর তুই লাত মারমু আর বের ফাড়িয়া নিয়া বার করমু। আর ওই, তুই বেশি বালবাকনামি করস। ইখান জানিয়া রে, কুনদিন মারমু তুই তবে রে, এটা। ওই, ওই, ও তো মুরুগ আই। আচ্ছা, ও তো মুরুগ বানাইমু আর খাই। কানো, কানো রে, মুরুগ কানো? কিতা রে কান্দস কি? মুরুগ কানো? আমরা, ওই, তুমরার কুনু আকল জ্ঞান নাই নি রে? 51 টেকার বাজেট। আর তুমরা এগে কষি খাইলিতায়, এগে ইলিশ খাইলিতায়। আর তুই বেটা সেন গেলে মুরুগর ফুটকি আনাত। এখন আই গেলে তুতা লাম্বা করিয়া। না, ইয়া, হিটলারি মারা, না, না, হিটলারি মারা, হিটলারি মারা। ওই। হিটলারি। তে যা, তুই লইয়া আয় গিয়া মুরুগ, যা। ওই, বাদ দেও। ওই, তুই কিচ্ছু আনছত না, যা। না, আমি দিতাম না। না, যা, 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 তুই যাগি। না। কিচ্ছু আনছত না, না, ফ্রি খাইতি নি? ও। যা। ওই, ওই, না, তুই যা গিয়া। ওই, ওই, যা গিয়া। ওই, বড় তাই মাত ঠিক আছে, যা। যা, যা, তুই যা। ওই! ওই, ওই, ওই। দেখলায় নি বেইমানর বেইমানি করছে কিতা? সারা ডিম খাইয়া গেল গিয়া। ফুজি খাই চলিছি রে। এখন আর খাইলায় নি পিকনিক বালা করি? চলো। তুমরা অগুতারে ধরতে পারলায় না। বলা তুন কইয়া দে। পয়লা তেল ঢালিবায়, বাদে সবজি ঢালিবায়, এর বাদে তুরা নিমখ দিবায়, দিয়া পানি দিয়া আর গুড়িয়া থই দিবায়। অত অই গেছে সবজি। ও ওই জীবন। ও ওই জীবন। তো ওই আমি তেল ঢালি দিমু লো। লবণ, লবণ, লবণ। আর খাইলায় বাল। তুমরা কুনু মাইনষর কইয়া দিলে নু, সবজি ঢালতেও লবণ দিতাম। আর তুই বেটা বগা, তেল ইগুন ঢালার আগে ইয়ো ঢালি দিলি কি সবজি? তাই নু কইয়া দিছি। দূর বেটাইন, আমি কইছি নু হকল বগা একলগে ঢালিতে। এখন তুই বানাও গুন, কিলা তরকারি বানাইতে বানা। বগা খা। ও মাই, মাই। ও মাই, মাই। উবা, উবা, উবা।